హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. బాబుకి సర్జరీ అని చెప్పాం కదా, దానికోసం అయితే హాస్పిటల్కి వెళ్ళాము. డాక్టర్ గారు ముందు రోజు ఆఫ్టర్నూనే వచ్చి అడ్మిట్ అవ్వమన్నారు. అలా అయితే నెక్స్ట్ డే మార్నింగ్ చేస్తామన్నారు. హాస్పిటల్కి లోపలికి వెళ్ళగానే ఇక్కడ టెంపుల్ కనిపించింది. ఇంకా వెళ్దామని లోపలికి వెళ్ళి అలా మొక్కుకొని వెళ్ళిపోయాము. యాక్చువల్గా 1 వీక్ బ్యాక్ అవ్వాల్సిన సర్జరీ, కానీ బాబుకి కోల్డ్ కాఫ్ ఉండడం వల్ల పోస్ట్ పోన్ అయింది. ఇంకా లోపలికి వెళ్ళాక డాక్టర్ చెక్ చేసి కండిషన్ అంతా ఓకే, సర్జరీకి రెడీగానే ఉన్నాడని చెప్పి అడ్మిట్ అయిపోమన్నారు. అడ్మిషన్ ప్రాసెస్ అంతా కంప్లీట్ అయ్యాక రూమ్ ఇచ్చారు. ఇంకా రూమ్కి వచ్చాక బాబుకి అయితే స్నాక్స్ తినిపించాను. అప్పటికే 4:30 అలా అయిపోయింది. లంచ్ చేసి వచ్చాము. లంచ్ చేసాక ఇంకేం తినలేదని ఇంటి దగ్గర నుంచి ఫ్రూట్స్ స్నాక్స్ అవి తీసుకొచ్చాను, అవి తినిపిస్తున్నాను. రూమ్కి పంపించే ముందు సర్జరీ చేసే డాక్టర్, ఎనస్థీషియా డాక్టర్ ఇద్దరు చెక్ చేశారు బాబుని. తన కండిషన్ అంతా ఓకేనా కాదా రేపు సర్జరీకి అని అంతా చెక్ చేసి ఓకే అని చెప్పి ఇంకా రూమ్కి పంపించేశారు. ఏం చెప్పారంటే నెక్స్ట్ డే మార్నింగ్ 9కి సర్జరీ చేస్తాము, అంతవరకు ఏం తినకూడదు, అంటే ముందు రోజు నైట్ 10 నుంచి నెక్స్ట్ డే మార్నింగ్ 9 వరకు ఏం తినకూడదు, వాటర్ కూడా తాగొద్దు అని చెప్పారు. ఎందుకంటే అనస్థీషియా ఇస్తారు కదా, అలాంటప్పుడు కొంచెం ఒక డ్రాప్ వాటర్ ఉండిపోయినా సరే లివర్లోకి వెళ్ళే ఛాన్స్ ఉంటుందంట. అది ఇంకా డేంజర్, అందుకనే ఇంకా అలా ఏం వాటర్ కూడా ఇవ్వద్దు అనేసారు. నైట్ 10 నుంచి మార్నింగ్ 9 వరకు వాటర్ కూడా తాగకుండా ఉండడం అంటే కొంచెం కష్టమే కదా, అందుకని ఇంకా నైట్ లేట్గా పడుకోబెడితే మార్నింగ్ లేట్గా లెగుస్తాడు కదా, అలా లేచిన వెంటనే సర్జరీకి తీసుకెళ్ళిపోవచ్చు అని ఇంకా నైట్ చాలాసేపు ఇంకా అలా ఆడిపించేసి లేట్గా పడుకోబెట్టాను. ఇంటి దగ్గర నుంచే వాడు ఫేవరెట్ టాయ్స్ ఒక 2-3 తీసుకొచ్చాను. ఎందుకంటే హాస్పిటల్ అస్సలు కుదురుగా ఉండడు, అలా అటు ఇటు తిరుగుతూ ఉంటాడు. ఇంకా అందరికీ డిస్టర్బెన్స్, వాడికి కూడా సరిగ్గా ఉండదు కదా అని కొన్ని టాయ్స్ ఇంటి దగ్గర నుంచే తీసుకొచ్చేసి అలా కూర్చోబెట్టి కాసేపు అటు ఇటు తిప్పి ఆడిపించాను. హాస్పిటల్ దగ్గరలోనే మా ఫ్రెండ్ వాళ్ళ హౌస్ ఉంది, తను మా కోసం ఫుడ్ పంపించింది. ఇంకా బాబుకి కూడా ఆ ఫుడ్ పెట్టేసి కొంచెం మిల్క్ తాగించి 11 వరకు అలా ఆడిపించాను. 11 వరకు అలా ఆడాక పడుకున్నాడు. పెయిన్ ఎక్కడ వస్తుంది? ఎక్కడ పెయిన్ వస్తుంది? ఏం చేశారు అక్కడ? ఇంజెక్షన్ ఎక్కడ చేశారు? ఎవరు చేసేసారు? నొప్పి వస్తుందా? తగ్గిపోతుంది. భజనపోతే తగ్గిపోతుంది. ఆఫ్ చేసి మార్నింగ్ సర్జరీ కదా, ఇంకా ఇప్పుడు ఒక యాంటీబయాటిక్ ఇవ్వాల్సి ఉంటుందని చిన్న బాటిల్లో యాంటీబయాటిక్ ఇంజెక్షన్ పెట్టారు. నెక్స్ట్ డే మార్నింగే 8:30 కల్లా ఫ్రెష్ అయిపోయి వచ్చేయమన్నారు. ఐసీలోకి తీసుకెళ్ళిపోయారు 8:30 కల్లా. డ్రెస్ అంతా తీసేసి క్లాత్ ఇలా కవర్ చేసి ఉంచమన్నారు, తీసుకువెళ్తారన్నారు. వచ్చి లోపలికి వస్తామని మేము అడిగాం, కానీ మాకు పర్మిషన్ ఇవ్వలేదు. నేనైతే ఇంకా చాలా టెన్షన్ పడ్డాను. బయట ఉండి లోపలికైతే అలౌ చేయలేదు. వాడేమి ఏడవలేదు, నార్మల్గానే వాళ్ళు పిలవగానే వాళ్ళు తీసుకెళ్తే వాళ్ళతో పాటు వెళ్ళిపోయాడు. సర్జరీ అది కంప్లీట్ అవ్వడానికి 1.5 అవర్ పట్టింది. సర్జరీ అయిన వెంటనే ఐసీయూలోకి షిఫ్ట్ చేశారు. మమ్మల్ని కూడా అక్కడే వెయిట్ చేయమన్నారు. సర్జరీ అయిన 1 అవర్ వరకు ఏం పెట్టొద్దు అనేసారు. అప్పటికి ఇంకా వాడికి మత్తు కూడా కంప్లీట్గా వదలలేదు. ఇంకా లైట్గా పెయిన్ వస్తుంది, అలా ఏడుస్తూ ఉన్నాడు. 1 అవర్ తర్వాత కొంచెం వాటర్ పట్టమన్నారు. వాటర్ తాగిన తర్వాత వామిటింగ్ ఏమీ అవ్వకపోతే ఐస్ క్రీమ్ తినిపించమన్నారు. ఈరోజంతా ఓన్లీ ఐస్ క్రీమ్స్, మిల్క్ మాత్రమే పెట్టమన్నారు. అది కూడా ఫుల్ కూలింగ్తో పెట్టమన్నారు. ఐస్ క్రీమ్స్ కూడా ఓన్లీ వైట్ కలర్ మాత్రమే, ఇంకే ఫ్లేవర్స్ వద్దన్నారు. చాక్లెట్ కానీ స్ట్రాబెర్రీ ఫ్లేవర్స్ ఏమొద్దు, ఓన్లీ వైట్ కలర్ మాత్రమే పెట్టమన్నారు. వాడైతే మిల్క్ కూడా తాగలేదు, ఓన్లీ ఐస్ క్రీమ్స్ మాత్రమే తిన్నాడు. మిల్క్ కూడా తాగలేకపోయాడు. మార్నింగ్ 11కి అలాగా సర్జరీ అంతా కంప్లీట్ అయింది. ఈవినింగ్ 4:30-5 కల్లా డిశ్చార్జ్ ఇచ్చేశారు. ఆ రోజు ఈవినింగే ఇంటికి వెళ్ళిపోయాం. అందులో ఉప్పు కారం ఏం వేయలేదు. అయేసేస్తున్నావు కదా ప్లేట్లలో అక్కడ ఇక్కడ. ఏంటిది? ఇంకా ఉడకలేదు, బాగలేదు. కొంచెం మసాలా చెయ్యండి. చుచ్చు కలుపు కలుపు కలుపు. ఇది సర్జరీ అయిన నెక్స్ట్ డే మార్నింగ్
నైట్ అంతా అసలు సరిగ్గా పడుకోలేదు పెయిన్కి. వాడికి ఆకలేస్తుంది పాపం, ఏం పాలు కూడా తాగలేకపోయాడు. నైట్ అంతా ఏం తినలేదు, పడుకోలేదు. నెక్స్ట్ డే మార్నింగ్ కూడా లేచిన వెంటనే పెయిన్ ఎక్కువ ఉంటుందని చెప్పారు. ఆ పెయిన్కి కూడా అసలు ఉమ్ము కూడా మింగలేకపోయేవాడు, ఏడుస్తూ ఉన్నాడు. అలా 10:30 వరకు అలా ఏడుస్తూనే ఉన్నాడు. 10:30 అలా అయింది, కొంచెం డైవర్ట్ అయ్యాడు. అలా వాళ్ళ అక్క ఆడిపిస్తూ ఉంటుంటే అలా డైవర్ట్ అయ్యి పెయిన్ కొంచెం తగ్గింది. అప్పుడు వాడే అన్నం తింటారని అడిగితే కొంచెం పెరుగన్నం కలిపేసి ఇంక వాడిని అలా డైవర్ట్ చేసి కొంచెం కొంచెం తినిపించాం. ఇలా ఆడిపిస్తూ తినిపిస్తూ ఉంటే కొంచెం కర్డ్ రైస్ అయితే తిన్నాడు. కానీ ఎర్లీ మార్నింగ్ మాత్రం చాలా ఇబ్బంది పడ్డాడు. ఉమ్ము కూడా మింగలేకపోయేవాడు. వాడికి ఉయ్యడం రాదు, మింగలేకపోయేవాడు. వామిటింగ్ లాగా వచ్చేస్తూ ఉండేది. చాలా సఫర్ అయ్యాడు అసలు. అలా ఆడుతూ కొంచెం కర్డ్ రైస్ తిన్నాడు. ఆఫ్టర్నూన్ కొంచెం మిల్క్ తాగాడు. నైట్కి గోధుమ రవ్వతో ఇలా జావలా చేసి అందులో కొంచెం కర్డ్ కలిపి తినిపిస్తే బాగానే తిన్నాడు, పర్వాలేదు. మార్నింగ్ 6 నుంచి 10 వరకు పెయిన్ ఉండేది, చాలా సఫర్ అయ్యాడు. మళ్ళీ ఈవినింగ్ 4 to 7 కూడా అలానే పెయిన్ వచ్చింది, ఇబ్బంది పడ్డాడు. ఆఫ్టర్నూన్ అయితే మాత్రం బాగానే ఆడుకున్నాడు. నైట్కి ఇంక ఇలా ఫుడ్ తినేసి కాసేపు ఆడుకొని పడుకున్నాడు. 1 వీక్ వరకు కూడా ఓన్లీ కర్డ్ రైస్, మిల్క్, ఉప్మా మాత్రమే పెట్టమన్నారు, ఇంకేం వద్దన్నారు. ఏం పెట్టినా కూల్గా ఉంచేసి మాత్రం పెట్టమన్నారు, అసలు వేడిగా వద్దనేసారు. 1 వీక్ వరకు కలర్ ఫుడ్స్ కానీ కారం మసాలాస్ ఏం లేకుండా ఇలా అంతా ప్లెయిన్గా ముద్దగా మాత్రమే పెట్టమన్నారు. 1 వీక్ తర్వాత చెకప్కి వచ్చాక ఇంకా రిమైనింగ్ చెప్తానని చెప్పారు. సర్జరీ అయితే సక్సెస్ఫుల్గా కంప్లీట్ అయిపోయింది. హ్యాపీగా ఇంటికైతే వచ్చేసాం. వాడైతే 2 days చాలా సఫర్ అయ్యాడు. ఫస్ట్ 2 days అయితే, తర్వాత అయితే అలా పెయిన్ తగ్గి నార్మల్గా తినేసి ఆడుకునేవాడు. ఎక్కువగా జంపింగ్స్ చేస్తూ పరిగెడుతూ ఆడిపించకూడదంట, కానీ వీడిని కంట్రోల్ చేయడం చాలా కష్టమైంది. 1 వీక్ తర్వాత చెకప్కి రమ్మన్నారు. 1 వీక్ తర్వాత తన కండిషన్ ఎలా ఉంది, తను ఎలా ఆడుకున్నాడు, ఎలా ఫుడ్ తిన్నాడు అన్నదంతా నెక్స్ట్ వీడియో పెడతాను. థ్యాంక్ యూ ఫర్ వాచింగ్.